전자레인지를 아직도 닦아서 청소하고 있다면 30만원은 손해본 겁니다. 오래된 스펀지로 문지르는 기존 방식은 전자레인지를 손상시킬 수 있고 시간도 오래 걸리고 효과도 없죠. 일단 오렌지나 라임 같은 감귤류를 하나 준비해줍니다. 반으로 자르고 그릇에 모든 즙을 짜주세요. 이 즙이 전자레인지 안에 붙은 때와 기름때에 놀라운 효과를 발휘합니다. 다음으로 그릇에 물 한 컵을 넣어주세요. 그 다음 식초를 넣을 차례입니다. 2스푼을 넣어줍니다. 마지막으로 오렌지나 라임 껍질을 그릇에 넣어주고 전자레인지 안에 넣어줍니다. 문을 닫고 2분만 돌려줍니다. 끝나도 바로 열지 말고 5분 동안 둔 다음 그릇을 조심스럽게 꺼내세요. 이제 휴지나 천을 준비해서 한 번씩만 쓱 문질러주면 아주 쉽게 닦이니까 시간도 아끼고 너무나도 간편하죠.